나봉스? 우리 7시에 시작했는데 늦게 끝나면 밴들이요 수록곡 제목 저희가 지금 수록곡 쭉 띄워드렸잖아요. 그러니까 수록곡 제목으로 응원글을 많이 남겨주셨어요. 예. 자, 고비를 어떻게 넘길지. 이거 할까? 와, 미나짱! 미나짱! 너무 예쁘대 자랑하는 건 아니고 다현언니 핑크머리 잘하고 뭐 보이는 얼마나 한 엽사 공. 네임펜 괜찮지 않아? 많이 맞춘 사람이 일단 1점 얻은 건가요? 이런 식으로? 이런 문제예요? 1점 얻은 건가요? 이런 식으로? 이런 문제예요? 좋았어. 쉽네. 나 이런 거 되게. 너무너무 감사드립니다. 서현씨 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉 차 있다. 나중에 쯔위 개인 뭐? 그렇지 않아? 베스킨라빈스. 이건 뭐지? 찌깅 띵디딩 땡 이 횡단보도야? 후원식 촬영을 위해서 포토월로 자리 한번 포즈 한번 취해주시고 다시 한번 포즈 한번 취해주시고요. 귀엽죠? 여기서 세 걸음 더 스피커 3개 더 기증하겠습니다. 3개 더 기증하겠습니다. 3개 더 기증. 하나, 둘, 셋, 총 25개 완성! 3개 기증까지 완성을 해주셨습니다. 자, 오늘 이렇게 뜻깊은 자리에 마련해주신 LG전자 HD마케팅 FT 허재철 상무님과 골프하던 복지회 김대열 회장님 박수로 모십니다. When your friend calls dibs on a cute girl first. I got a question. Can we share because the way the world is set up, there's not enough girls for me. 좀 많이 없죠? 네, 없어요. 그래요. 우리 힘든 거야, 사실. 그러면 산하는 벌써 지금 세팅하네요. 사나는 진짜 아까부터 계속 짰거든. 시작. 나는 지하 3층에 나는 지하 3층에 정의의 여자 한 번만 다시 할게요. 이런 거 가산점입니다. 이런 거 가산점이에요. 좋아요. 자, 이라샤이마세. 네. 시작. 이에스마세 나는 지하 3층에 저희의 여자 사나 저희의 이름은 널 용서하지 않겠다 널 용서하지 않겠다 아, 귀여워요. 어떤 악당이든 나쁜 짓 하고 싶지 않겠죠.